بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ވިޔަފާރިކޮށް އުޅޭ ވިޔަފާރިވެރިން އަބަދުވެސް ބޭނުންވާނެ އެމީހުންގެ ވިޔަފާރިން ފައިދާވާން. އެ ވިޔަފާރިން ދުވަހަކުވެސް ގެއްލުމަކާ ކުރިމަތިލާން ނުޖެހުން. މީ ކޮންމެ ވިޔަފާރިވެރިޔަކުވެސް އެދޭނެ ކަމެއް. ﷲ ތަޢާލާ ވަނީ އަޅުގަނޑުމެން އެންމެންނަށްވެސް ގެއްލުމެއް ނުވާނެ ވިޔަފާރިއެއްގެ މަގު ދައްކަވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ފާޠިރު ސޫރަތުގެ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާންކޮށްދެއްވަނީ ގެއްލުމެއް ނުވާނެ ވިޔަފާރިއެއްގެ ވާހަކަ. ކުރަންޖެހޭ ކަމަކީ، يتلون كتاب الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް ކީރިތި ޤުރުއާން ކިޔެވުން. وأقاموا الصلاة، އަދި ނަމާދު ޤާއިމް ކުރުން. وأنفقوا مما رزقناهم سرا وعلانية، އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ރިޒްޤު ދެއްވި ތަކެތިން ސިއްރާ ފާޅުގަ ހޭދަކުރުން. އެ މިތިން ކަންތައް ﷲ އަށްޓަކާ އަދާކުރާ މީހުންނަކީ އެއީ ގެއްލުމެއް ނުވާނެ ވިޔަފާރިއެއް ކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސިފަ ކުރައްވަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ވިޔަފާރިއެއް ކުރުމަކީ ހަމައެކަނި ވިޔަފާރިވެރިންނަށް އޮތް ފުރުޞަތެއް ނޫން. ކޮންމެ އަޅަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހިކޮށްދެއްވާފައިވާ ފުރުޞަތެއް މިއޮތީ، ވިޔަފާރިއެއް މިއޮތީ. އެހެންވީމަ ބުއްދިވެރިންނަކީ މިފަދަ ވިޔަފާރިތަކުން ދުނިޔަވީ ޙަޔާތުގަ ފައިދާ ލިބިގަންނާނެ ބައެއް. އެހެންވީމަ މި ތިން ވިޔަފާރީގަ ގެއްލުމެއް ނުވާނެ މި ތިން ކަމުގަ ހިފައިގެން އަޅުގަނޑުމެން އާޚިރަތަށް ތައްޔާރުވަމާ ހިނގާ. މި ވިޔަފާރީގެ ފައިދާ އަޅުގަނޑުމެންނަށް މާދަމާ ޤިޔާމަތް ދުވަހުން ފެނިގެންދާނެ.